เฮาใหญ่ญ้อนกินข้าว บ่ได้ใหญ่ญ้อนคำเว้าของคน แต่เป็นหยังเฮาต้องไปสน ไปให้ค่ากับคำเว้าของคนที่บ่เคยมาหาข้าวให้เฮากิน คำดูหมิ่นหรือดูถูก ถ้าชีวิตเฮามีความสุข เป็นหยังต้องไปทุกข์กับคำเว้าของเขาคำนั้น รู้ว่าเขาซังเฮา รู้ว่าเขาบ่หวังดี เฮาก็แค่ปล่อยผ่าน ปล่อยให้ทุกสิ่งทุกอย่าง เป็นไปตามสิ่งที่มันควรที่สิเป็น เฮาบ่สามารถสิห้ามความคิดของคนอื่นได้ แต่เฮาสามารถที่สิห้ามความคิดของตัวเองได้ ว่าอย่าไปให้ค่า คำนินทามันก็เป็นแค่คำเว้าของคนที่เขาบ่มักเฮาก็แค่นั้น คำข้าวเฮาแฮ่งกินก็แฮ่งเติบใหญ่ แต่คำคนเว้าใส่แฮ่งเก็บมาใส่ใจ มันก็แฮ่งมาทำลายจิตใจเฮา สุขก็อยู่ที่ใจเฮา ทุกข์ก็อยู่ที่ใจเฮา บ่งึดมันซะ บ่หัวซาคำมันเว้า มันก็เฮ็ดหยังเฮาบ่ได้ ตราบใดที่เฮาบ่ให้ราคา มันก็บ่มีค่ากล้าเข้ามาทำลายจิตใจเฮา คำคนนินทา มันก็เป็นธรรมดาของชีวิต แค่เฮาบ่ยึดติด แค่เฮาบ่ไปใช้ชีวิตบนคำเว้าลมปากของเขาก็แค่นั้น คำนินทา หรือว่าคำเว้าพื้น ถ้าคิดไปแล้วมันก็เปรียบเสมือนเคอรี่นั่นล่ะ ส่งฟรีมีปลายทาง แต่ถ้าเฮาบ่ยอมจ่ายตังค์ บ่ยอมรับ มันก็ตีกลับไปหาคนส่งมาหาเฮาเอง